코골이 예방 5가지 꿀팁. 1. 옆으로 자기. 똑바로 누우면 기도가 막힐 수 있어요. 옆으로 자면 코골이 감소. 2. 체중 감량. 과체중이면 목 주변 지방이 기도를 좁혀요. 살을 빼면 코골이도 감소. 3. 술 앤드 흡연 줄이기. 술과 담배는 목 근육을 이완시켜 코골이를 악화시켜요. 4. 취침 전 코 세척. 코가 막히면 더 심하게 골아요. 미지근한 소금물로 코 세척하면 효과 굿. 5. 규칙적인 수면 습관. 불규칙한 수면은 코골이를 악화시킬 수 있어요. 같은 시간에 자고 일어나기. 이 5가지만 실천해도 코골이 개선 가능. 도움 됐다면 좋아요 앤드 공유.